ఈ స్టీల్ గండర్స్లు పైకి ఎత్తే దానికోసం కనిపిస్తుంది కదా ఈ గండర్స్లో, కానీ లైక్ మాత్రం అస్సలు చేయలేదు. ఇవాళ చేస్తారనమాట. సో ఈ అండర్ ఫ్లైఓవర్ పనులు అనేది నీళ్ళు వచ్చేదానికి పైపుల పని కూడా అంతా అయిపోయింది. చూస్తున్నారు కదా అండర్. హాయ్ ఫ్రెండ్స్, ఇవాళ అనంతపూర్లోని పిటిసి ఫ్లైఓవర్ అండర్ ఫ్లైఓవర్ పనులు ఎలా జరుగుతున్నాయి అనేది ఈ వీడియోలో కవర్ చేస్తాం. సో ఈ వీడియో నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ముఖ్యంగా చూసిన వాళ్ళంతా ప్రతి ఒక్కరు లైక్ చేయండి, చాలా మందికి రీచ్ అవుతుంది. ఇవాళ పిటిసి సైడ్ అండర్ ఫ్లైఓవర్ పనులు ఎలా జరుగుతున్నాయో చూసాం. కిందికి పోయేదానికి లేదు. సో ఈ అండర్ ఫ్లైఓవర్ పనులు అనేది కొద్దిగా లేట్గా జరుగుతున్నాయి, ఫాస్ట్గా జరగలేదు. చూస్తున్నారు కదా, కాంక్రీట్ మీద మొత్తం అంతా కడ్డీలు కట్టినారు. మొత్తం అంతా అటు సైడ్ గండర్లు ఎత్తేదానికి మాత్రం శరవేగంగా పనులు జరుగుతున్నాయి. ఈ అండర్ ఫ్లైఓవర్ కోసం రోడ్ వేయడానికి కోసం కడ్డీలన్నీ కట్టినారు. ఒక్క చోటు మాత్రమే ముందర ఒకటే రోడ్డు కట్టినారు. సైడ్ డివైడర్లు రోడ్డు అనేది వేసినారు, కొద్దిగా వేసినారు, చిన్నది వేసినారు. ఇక్కడంతా కడ్డీలు కట్టినారు. అటు సైడ్ మాత్రం గండర్లు ఎత్తడానికి, గండర్లు అనేటివి ఎత్తడానికి అంతా క్లీన్ చేస్తున్నారు. మొట్ట అంతా క్లీన్ చేస్తున్నారు. ఐరన్ గండర్లు ఎత్తారు కదా రైల్వే కంబీల కాడ, అదంతా క్లీన్ చేస్తున్నారు. సో చాలామంది అండర్ ఫ్లైఓవర్ అప్డేట్ అడుగుతున్నారు. సో అందుకోసమని ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి వీడియో. చూస్తున్నారు కదా, అండర్ ఫ్లైఓవర్ పనులు అనేది కొద్దిగా స్లోగానే జరుగుతున్నాయి. ఎందుకంటే పైన ఒక బ్రిడ్జ్ అనేది ఓపెన్ కావాలని దానికి గండర్స్ కోసం మొత్తం అంతా క్లీన్ చేస్తున్నారు. అంతా మనకి ఇప్పుడు కనిపిస్తున్నాయి పిల్లర్లు. ఆ సైడ్ బ్రిడ్జ్ అనేది ఓపెన్ చేసే దానికోసం ఈ గండర్స్లు కనిపిస్తున్నాయి కదా, ఈ గండర్స్లు పైకి ఎత్తే దానికోసం ఈ స్టీల్ గండర్స్లు పైకి ఎత్తే దానికోసం వాళ్ళు అనేది వర్క్ చేస్తున్నారు మొత్తం. సో ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి. లైక్ అనేది ఎవరే కానీ చేయలేదు, చూస్తున్నారు కానీ లైక్ మాత్రం అస్సలు చేయలేదు. అండర్ ఫ్లైఓవర్ పనులు అనేది కొద్దిగా స్లోగా జరుగుతుంది. ఎందుకంటే ఒక బ్రిడ్జి ఓపెన్ కావాలని చెప్పి అంతా బ్రిడ్జి పైనే పనులు చేస్తున్నారు మొత్తం అంతా. సో ఎక్కువ అంతా ఫోకస్, మొత్తం పనులు ఫోకస్ అంతా ఆ బ్రిడ్జి పైన పెట్టినారు. ఆ రైల్వే కంబీల కాడ గండర్స్ అనేది ఎత్తాలి కాబట్టి 1 2 3 4 ఉంటాయి. ఆ 4 ఫిల్అప్ చేస్తే మనకు అయిపోయినట్లే బ్రిడ్జి అనమాట. ఆ గండర్స్ అనేవి ఎత్తుతున్నారు. సో కొత్త వాళ్ళు ఎవరు చూస్తుంటే ఖచ్చితంగా లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. సో కామెంట్ చేయండి. సో ఓకే, కూడా పైనంటి నీళ్ళు వచ్చేదానికి పైపుల పని కూడా అంతా అయిపోయింది. సో అండర్ ఫ్లైఓవర్ రోడ్డు ఫస్ట్ స్టేషన్ అంటే ఇది ఒకటి వేసినది, కొద్దిగా ఒకటి వేసినారు అప్పుడు. సో ఇక్కడ కూడా ఒక వీడియో ఉంది, అది ఎండ్ స్క్రీన్లో ఇస్తాను కాబట్టి చూడండి. పైపులు అన్నీ అయిపోయినాయి. ఈ సైడ్ మనకి పైన రోడ్డు నుండి వస్తాయి మనకి, ఆ పైపులో వర్క్ అంతా అయిపోయింది. గమనించినారా? వే పైపులు పైన నుండి వచ్చే నీళ్ళన్నీ మనకి కిందకి వెళ్ళడానికి కోసము చేస్తున్నారు అనమాట. సో మెయిన్ ఫోకస్ అంతా దాని మీద పెట్టినారు. ఆ 4 ఫీల గండర్స్ అయిపోతే మనకి ఒక బ్రిడ్జ్ అనేది ఓపెన్ చేస్తారనమాట.